పాలకూరలో ఐరన్ కంటెంట్ ఎక్కువ ఉంటుంది. ఇది వెయిట్ లాస్కి మంచిది, కళ్ళకి ఇంకా మంచిది. కానీ పాలకూరను తినడం కష్టం అనుకుంటే ఇలా టేస్టీగా ఉండే ఈజీ రెసిపీని ట్రై చేయండి. సో 1 కప్పు శనగపిండి, 1 కప్పు కార్న్ఫ్లోర్, కొంచెం వామ్, కొంచెం సాల్ట్, కొద్దిగా కారం, కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ అండ్ తగినన్ని నీళ్లు పోసుకొని కన్సిస్టెన్సీ కొంచెం జారుడుగా ఉండేలాగా కలుపుకోవాలి. ఈ కన్సిస్టెన్సీ వచ్చిందంటే మన పిండి పర్ఫెక్ట్గా ఉన్నట్టు. మన చాట్ టేస్ట్గా ఉండడం కోసం దీనిలో 3 టైప్స్ ఆఫ్ చట్నీస్ వేస్తాం. అవి ఎలా చేయాలో ఇప్పుడు చూద్దాం. ఇలా పిండిని పక్కన పెట్టిన తర్వాత ఒక గిన్నెలో ఒక నిమ్మకాయ సైజులో ఉన్న చింతపండుని తీసుకొని వాటర్ పోసి నానపెట్టాలి. అండ్ తర్వాత కొత్తిమీర, పుదీనా, పచ్చిమిరపకాయలు నీట్గా క్లీన్ చేసుకొని పెట్టుకోవాలి. ఇప్పుడు వాటిని మూడింటిని కలిపి మిక్సీ వేయాలి. ఇలా పేస్ట్ లాగా వచ్చాక దానిలో కొంచెం పెరుగు వేసుకొని మళ్ళీ మిక్సీ వేయండి. సో మన ఫస్ట్ చట్నీ రెడీ అయిపోయింది. దీనిలో కొంచెం సాల్ట్ కలుపుకొని ఇందులో పెరుగు వేసాం కాబట్టి మనం చాట్ రెడీ అయ్యేదాకా దాన్ని ఫ్రిడ్జ్లో పెడదాం. నెక్స్ట్ చట్నీ కోసం పెరుగులో షుగర్ కలుపుకొని అది క్రీమీ టెక్స్చర్ వచ్చేంత వరకు కలిపి దీన్ని కూడా ఫ్రిడ్జ్లో పెట్టుకుందాం. అండ్ మన థర్డ్ ఇంగ్రీడియంట్ చాలా మోస్ట్ ఇంపార్టెంట్ సాస్ అనమాట. అది చాలా బాగుంటుంది. సో దీన్ని తయారు చేయడం కోసం ఒక బాండిల్ని స్టవ్ మీద పెట్టి స్టవ్ ఆన్ చేసి హై ఫ్లేమ్లో ఉంచి మనం ముందుగా నానబెట్టుకున్న చింతపండు నుంచి టామరిన్ జ్యూస్ తీసి ఇట్లా మరిగించాలన్నమాట. ఇలా మరుగుతూ ఉండగా దీంట్లో కొంచెం షుగర్ వేసుకోవాలి. మీన్వైల్ అది మరుగుతూ ఉండగానే మనం ఫ్రెష్ పాలకూర, మాది ఆర్గానిక్ పాలకూర మేమే ఇంట్లో పైన పండించుకున్నాం అనమాట మా టెర్రస్ గార్డెన్లో. దాన్ని తీసుకొని వచ్చి నీట్గా క్లీన్ చేసి లీవ్స్ని ఇలా వెడల్పుగా పెట్టాలన్నమాట. అండ్ అది మరుగుతూ ఉండగా ఇంకొక టేబుల్ స్పూన్ కారం వేసుకోవాలి. మన చాట్కి ఎక్కువ టేస్ట్ని ఇచ్చేది ఈ సాసే అనమాట. అండ్ ఆ సాస్ క్లియర్గా ఉండడం కోసం నురుగు వచ్చినప్పుడు దాన్ని ముంతో రిమూవ్ చేసేయాలి. అండ్ అది ఇలా సాస్ కన్సిస్టెన్సీలోకి రావాలి, థిక్గా ఉండాలన్నమాట. మన టొమాటో కెచప్ లాగా కనిపించాలి. ఆ కన్సిస్టెన్సీ రాగానే స్టవ్ ఆఫ్ చేసుకుని పక్కన పెట్టుకుందాం. ఇంకా మన మోస్ట్ ఇంపార్టెంట్ పాలకూరని ఫ్రై చేయడం కోసం ఒక బాండిల్లో ఆయిల్ వేసుకొని హై ఫ్లేమ్లో మరిగించాలి. అండ్ ఆయిల్ మరుగుతున్నప్పుడు మనం ముందుగా కలిపి పెట్టుకున్న పిండిలో మన ఒక్కొక్క ఆకుని ముంచి నీట్గా ఫ్రై చేయాలన్నమాట. రెండు వైపులా కాలేలాగా మధ్యలో అటు ఇటు తిప్పుతూ కొంచెం ఫ్రై అవ్వగానే, మరీ డీప్ ఫ్రై అవ్వకుండా లైట్గా ఫ్రై అవ్వగానే వీటిని తీసేయచ్చు. అండ్ ఇది చాలా టేస్టీగా ఉంటుంది. పిల్లలు అయితే చాలా ఇష్టపడి తింటారు. ఖచ్చితంగా రోజు చేయమని కూడా అడుగుతారు. అంత టేస్టీగా ఉంటుంది. చాలా హెల్తీ అండ్ చాలా బాగుంటుంది. ఫ్రై అయ్యాక ఒక్కొక్కటిగా తీసి వేరే ప్లేట్లోకి మార్చుకుందాం. ఇలా అన్నిటినీ ఒక ప్లేట్లోకి పెట్టుకున్నాక మనం కొంచెం ఆనియన్, టొమాటో అండ్ కొత్తిమీరని కట్ చేసుకుని పెట్టుకుందాం. అండ్ మన 3 చట్నీస్ని తీసి పక్కన పెట్టుకొని మనం దానిపైన ఇంకొంచెం సేవ్ వేసుకోవాలి అనమాట, సన్న కారపూస. దానివల్ల క్రిస్పీగా బాగుంటుంది తినడానికి. సో ఇప్పుడు మన ఫస్ట్ గ్రీన్ చట్నీని కొద్దిగా వేసుకోవాలి. చట్నీని ఎంత వేస్తామో అంత టేస్ట్ వస్తుంది అనమాట. అలానే ఎక్కువ వేసుకుంటే ఆ చట్నీ మన టేస్ట్ని డామినేట్ చేస్తుంది కాబట్టి లిమిటెడ్గా కరెక్ట్ కన్సిస్టెన్సీలో వేసుకోవాలి. అలా వైట్ చట్నీ వేసాక మన టామరిన్ సాస్ కూడా వేసుకోవాలి. కొంచెం ఆనియన్, టొమాటో, కొత్తిమీరతో డెకరేట్ చేసి పైన కొద్దిగా సేవ్ వేసుకొని ఇంకా రెడీ టు ఈట్. చాలా బాగుంటుంది.
అస్సలు చెప్పలేనంత టేస్టీగా ఉంటుంది. మీరు ఖచ్చితంగా ట్రై చేసి ఎలా ఉందో నాకు కామెంట్స్‌లో చెప్పండి. కొంచెం తియ్యగా, కొంచెం పుల్లగా, కొంచెం కారంగా, క్రిస్పీగా, హెల్తీగా చాలా బావుంటుంది. స్నాక్ టైమ్‌కి ఇది ది బెస్ట్ అని చెప్పొచ్చు. టేస్ట్‌కి టేస్ట్, స్ట్రీట్ ఫుడ్ స్టైల్, హెల్త్‌కి హెల్త్. అన్ని విధాలుగా ఇది పర్ఫెక్ట్ స్నాక్. సో, ఈ స్నాక్‌ని మీరు కూడా ట్రై చేయండి. అండ్ మరిన్ని వీడియోస్ కోసం మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. బాయ్.